އެކަކުވެސް. ބުއްދި ސަލާމަތުން ހުރި ކޮންމެ މީހަކަށް ފެންނަމުން އެބަދޭ މާޒީ ވެދާ ތަން. މާޒީގަ ކުރެވޭ ޚިދުމަތް ނުވަތަ ނުކުރެވި އޮތިއްޔާ އޮތް ކަމެއް. ކުރެވުނު ކަންތަކުގެ ސަބަބު، ނުކުރެވުނު ކަންތަކުގެ ސަބަބު. މިސާލަކަށް، 50 މީހުން މިދިޔައީ ކުރިން އަޅުގަނޑު އިޝާރަތްކުރިހެން ޑޮކްޓަރަކަށް ދައްކަން. އެންމެން ވެސް ދިޔައީ 8 ޖެހިއިރު އިނގޭތޯ. 8 ޖެހިއިރު އެންމެން ވެސް ދިޔައީ ނުވަތަ ފެންބަލާ ދިޔައީ. އެއަށްވުރެ އާއްމުކޮށް ފެންނަ މަންޒަރެއް. އެތަކެއް ސަތޭކަ މީހުން އެ އެންމެނަށް އެއްފަހަރާ އެއް އިސްކުރުން ކިހިނެއްތޯ ފެންދެނީ؟ ނުވަތަ އެއް ޑޮކްޓަރަށް ކިހިނެއްތޯ އެމީހުން ބަލަނީ؟ މިހެންވާ ދަނޑިވަޅު ކުޑަކުޑަ ޞަބުރުވެރިކަމެއް، ކުޑަކުޑަ ކެތްތެރިކަމެއް އަޅުގަނޑުމެންގަ އުފައްދަން ލާޒިމް. އެއީ ފިޠުރަތީ ގޮތުން އެކަން ވާނެ ގޮތްކަން ގަބޫލު ކުރުމުގެ ކެތްތެރިކަން. އެހެން ނުވެ، ހަމަ ކޮންމެ މީހަކު ވިސްނަނީ އެމީހެއްގެ އަމިއްލަ ފައިދާޔާ މަސްލަހަތަށް ކަމަށް ވަންޏާ، އެ ޤައުމަކާ ދޭތެރޭގަ އަޅުގަނޑު ދަންނަވާނެ އެއްޗެއް. އެހެން ޖެހިގެން ހުރި އަނެކާ، ތިމާގެ ގޯއްޗާ ޖެހިގެން އޮތް ގޯތީގަ ހުރި މީހާ، ތިމާގެ އަވަށްޓެރިޔާ، ތިމާ ހިނގާ މަގުން ހިނގާ އަނެކަކު، އެއަށް ބެލުމެއްނެތި، މަގުމައްޗަށް ނިކުމެއްޖިއްޔާ އަޅުގަނޑަށް މި ފެންނަނީ ހަމަ އެކަނި ފުޅާވެފަ ހުރި އަޅުގަނޑު. އަނެކަކު ދާނެ ގޮތެއް އެމީހާ ވިސްނާތަ؟ އެ މަށާ ބެހޭ ކަމެއް ނޫންތާ؟ މިހެން ވެއްޖިއްޔާ މުޖްތަމަޢެއް، އެ މުޖްތަމަޢަކަށް އަންނާނެ ފަސާދަވެރިކަމާ ދެރަކަން އެއީ އަޅުގަނޑު އޭގެ ވާހަކަ ދައްކާ ހިތްވާ ކަންތަކެއް. ނޮވެމްބަރު 11 ދުވަހެއްގެ އުފާވެރި ކަމުގެ ތެރޭގަ އަޅުގަނޑުމެން ތިބެ، އަޅުގަނޑުމެން މި ދެއްކި ވާހަކައިގެ މާނަ ތިޔަބޭފުޅުން ވިސްނާވަޑައިގަތުމަށް އަޅުގަނޑު އެދެން. އަޅުގަނޑުގެ ހުރިހާވެސް ބޭނުމަކީ އިޞްލާޙް. އަޅުގަނޑުމެންގެ ތެރޭގަ ދައުލަތުގެ އިޞްލާޙް، ޤައުމުގެ އިޞްލާޙް، ރައްޔިތުންގެ އަފްރާދުންގެ އިޞްލާޙް، އެކަކު އަނެކަކަށް ވާގިވެރިވެ އެކުވެތިކަން އުފެއްދުމުގެ ބާރު ލިބުމުގެ އިޞްލާޙް. މިނޫން އެއްވެސް އެއްޗެއް ނެތް.